আপনার চেয়ে আপন। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। Khulumkha, ang Rumi Murasing, hasteni joto kha gwnang lukurokno Buisu tai Goria terno rwgwi kha kaham tai khaphurma yapharo. Norokni bagwi tubui phaikha Swarna Akshay offer. O offer chengwi rwjakkha 22nd April ni simi 3rd May jora. Swarna Kamal Jewellers hasteni joto lukurokni bagwi kaisa koktwma kaham tubui phaikha. Abo wngkha Swarna Kamal Jewellers norokni muchungtwi, chajaktwi, light weight ni kwbangma rangchakni manwi tubui phaikha. O offer o tongnai 25% off rangchakni making charges o, tei diamond o tongnai 100% off diamond ni making charges o. Teibo tongnai diamond paithani o bumper lucky draw aro tinta diamond ni ring, tei diamond ni exhibition bo tongnai. Akshay Tritiya ni bagwi joto lukurokno phaina bagwi kobokjao. Hambai. Hambai. শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। আসুন, বেছে নিন আপনার মনের মতন অক্ষয় জৌলুসের প্রতীক। 410 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়, mega lucky draw, তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, রূপোর মুদ্রা ও রূপোর সামগ্রী, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার It all begins with a dream, a search for knowledge and insights. We work hard to reach our goals. We become explorers, engineers, scientists, teachers, lawyers, entrepreneurs, life savers. No matter what path we choose, what life we later decide to lead, we are always searching for a bigger picture. For this, we need the space to develop freely. We need a place for creative thinking. We dance out of the line, think out of the box, push boundaries, explore new territories with open arms, and experience freedom. But we need a place to grow that courage, to try things that are hard. Brave people change the world. Dream big. ICFAI University, Tripura, where dreams begin. Khulumkha, ang Manorama. Ang Lipika. Puila khe ang norok jotono koktwma kaisa kaham sanani sep mankha. Bo Akshaya Tritiya o Radha Krishna Jewellery brangni collection deino naithok tre offers pho chini bagwi twiwi phaiha. 23rd April tei 7 May ni bising phaidi chwng joto o naithok tei chwngsasa haparo habwi nailaiwi Akshaya Tritiya ni rangchak, diamond tei ruphaini jewellery. 100% exchange value mainai, rangjak samo joto purchase no assured gift pho mainai. Phaidi, visit khe phaidi, tre nangni Akshaya Tritiya no naithokthok khe khedi. 400 ni off mannai golden jewellery making charge o tei diamond jewellery making charge o hwnkhe norok mannai 100%. 20% off mainai silver jewellery making charges o, tre gemstone ni MRP o pho, hinkhe mega lucky draw o tongo thaitham scooty. Tei kaisa kok, Norok oro amazing discount ni logi o low making charge tei assured gift bo manai nini purchase o. Ang khe aini pick kheha, ta khe nang pho nangni pick khedi. Visit khlaidi Radha Krishna Jewellery ni showroom no. Usha Bazar, Agartala, Dharmanagar, Belonia, Udaipur o 7 May ni swkang. Hambai. Khulumkha, ang Rumi Murasing, hasteni joto kha gwnang lukurokno Buisu tai Goria terno rwgwi kha kaham tai khaphurma yapharo. Norokni bagwi tubui phaikha Swarna Akshay offer. O offer chengwi rwjakkha 22nd April ni simi 3rd May jora. Swarna Kamal Jewellers hasteni joto lukurokni bagwi kaisa koktwma kaham tubui phaikha. Abo wngkha Swarna Kamal Jewellers norokni muchungtwi, chajaktwi, light weight ni kwbangma rangchakni manwi tubui phaikha. O offer o tongnai 25% off rangchakni making charges o, tei diamond o tongnai 100% off diamond ni making charges o. Teibo tongnai diamond paithani o bumper lucky draw aro tinta diamond ni ring, tei diamond ni exhibition bo tongnai. Akshay Tritiya ni bagwi joto lukurokno phaina bagwi kobokjao. Hambai. Hambai. শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। আসুন, বেছে নিন আপনার মনের মতন অক্ষয় জৌলুসের প্রতীক। 410 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়, mega lucky draw, তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, রূপোর মুদ্রা ও রূপোর সামগ্রী, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। Khulumkha, ang Salomi Debbarma, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainailaino tinini koktwma bokhorokrok. Haino hai Lefungo thanani twi dulmungwi Gautam Biswasni nogo raid khlai mankha 6 kg siri kwran tei 39 bottle cough syrup. Paithago Gautam Biswasni mungwi NDPS Act kwrwngo khlaijakha FIR. Patimung Rangotia amchaio. Haino hai musuk twijak khungsa Bolero malkhungno kasukha amchaini lukurok tei Photigrai thanani police. A malkhungo mankha makchisa musuk, patimung Photigrai thanani Chebri Chomni amchaio. Koktisalo Chorilam Bonkumari amchaini Subroto Debnathni nogo naitugwi mankha kaisar bike tei khungsa scooty malkhung. Aboni yagulono nokni nokphang Subroto Debnathno arrest khlaikha Bishalgarh thanani police. Koktisalo secretariat o kaisa kokthum panda khlaijakha, manjakha hukbar montri Ratan Lal Nath no khobwi tei kubun adongrok. Koktisalo secretariat o kaisa kokthum panda khlaijakha, manjakha hukbar montri Ratan Lal Nath no khobwi tei kubun adongrok. Haino hai kisa misa rang manthaino twi butok khlaijakha phatar hasteni it bata o samung khlainai khoroknwi lebar. Patimung Belonia thanani bisingo khobjak Sunaisori amchaio. Koktisalo butok khlainairokni mungwi thanao khlaijakha FIR. Tabuk koktwma sukrubwi. Haino hai Lefunga thanani twi dulmungwi Gautam Biswasni nogo raid khlai mankha 6 kg siri kwran tei 39 bottle cough syrup. Paithago Gautam Biswasni mungwi NDPS Act kerongo khlaijakha FIR. Patimung Rangotia amchaio. Salbrumno thakliya, kaisa ya khe kaisa thaio raid khlaiwi phekmungni manwi khwnwi manjakmani eba phekmungni baniya khlainairok romjakmani koktwma kasai phaimani. Koktwmani bisingtwi Lefunga thanani OC Sohodev Das sawi khna rwkha, lai thangnai horo borokni thani kaisa huijak koktwma sokpaimani hwnwi. Abo hai patimungni koktwma mankheno koktisalo Gautam Biswasni nogo raid khlaiwi 6 kg siri kwran tei 39 bottle cough syrup mankha hwnwi. Patimung Rongotia amchaio. গতকাল আনুমানিক 12টা, 12:30টা হবে, আমাদের কাছে একটা ইনফরমেশন আছে যে রাঙ্গুটিয়া গৌতম বিশ্বাসের বাড়িতে অবৈধভাবে কন্ট্রাব্যান্ড আইটেম লুকিয়ে রেখেছে। এই খবর পেয়ে আমি এবং এসডিপিও স্যার এবং বামুন্দিয়া ফাঁড়ির ওসি এবং অন্যান্য স্টাফ মিলে তাদের বাড়িতে তল্লাশি চালাই এবং আনুমানিক প্রায় 3টা, 3:30টার দিকে রাত্র সার্চ করার পরে তার বাড়িতে 6 কেজি গাঁজা, 39 বোতল স্কাপ পাই এবং এগুলির কোনো তারা সঠিক তথ্য দিতে পারেনি, অর্থাৎ তারা বেআইনিভাবে এই মালগুলি বাড়িতে রেখে দেয়। তখন আমরা আমাদের ফর্মালিটি মেনটেন করে এইগুলি স্পটে আমরা বাজেয়াপ্ত করি এবং এইগুলি বাজেয়াপ্ত করার পর আমরা গৌতম বিশ্বাসকে অ্যারেস্ট করি এবং আজকে কেস রেজিস্টার হয়েছে এবং তাদেরকে, গৌতম বিশ্বাসকে কোর্টে পাঠিয়ে দেবো। ধারাগুলি, স্যার? বুঝতে পারছি। ধারাগুলি? হ্যাঁ, ধারাগুলি এনডিপিএস ধারা অনুসারে 20 ক্লজ 2 B, capital B, 21 C, 29, 25 NDPS Act। এই অভিযান কি জারি রাখবে সবসময়? আমাদের এই অভিযান আগেও করেছি কিছুদিন আগে এবং এই অভিযান কন্টিনিউ জারি থাকবে। Paithago Gautam Biswasni mungwi NDPS tei kerongo FIR khlaijakha. Aswk abo hai khe salbrumno phekmungni manwi khwnwirok manjakmanino nugwi lukurokni khao achaijak dalbidal swngmung. Lephungani simi Somirni kokthum Chini Khorang. Haino hai musuk twijak khungsa Bolero malkhungno kasukha amchaini lukurok tei Photikrai thanani police. A malkhungo mankha makchisa musuk, patimung Photikrai thanani Chebri Chomni amchaio. Patimungno tei koktwmani bisingtwi sai mankha, salbrumni hai kheno routine checking khlai tongmani jorao no Photikrai hatini simi Chebri Chomni lama tei khungsa Bolero malkhungni kasumani amchaini lukurok tei police. Aboni yagulono patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk Photikrai thanani police. আমার নাম sub inspector Juman Lohalam. কোন পিএস এ? আমি ফটিকরায় পুলিশ স্টেশন। আজকে গরু মানে কোন জায়গা থেকে মানে ইয়ে হইছে, ধরা হইছে? আজকে normal day routine আমরা ভেহিকল চেকিং করি। যখন ভেহিকল চেকিং করে একটা ইনফরমেশন পাইছে এরকম একটা গাড়ি TR02H Bolero pickup গরু লইয়া আইতাছে। তো অ্যাকর্ডিংলি ওই গাড়িটা আইছে, আমরা সিগন্যাল দিছে, সিগন্যাল দেওয়ার পরে থামছে গাড়ি, গাড়ি সাথে সাথে ড্রাইভার পাই গেছে। তারপরে আরেকজন গাড়িয়ে আমরা কোনো রকম ডিটেইন করছে। তো তার নাম হচ্ছে জুয়েদ আলী, তারাপুর রেসিডেন্স। ডিটেইন করার পরে আমরা জিজ্ঞাসা করছি, "তোমার গাড়ি কিতা আছে?" তে কইছে, "গরু আছে।" তে কয়টা গরু? 11টা। অ্যাকর্ডিংলি আমরা চেক করছে, 11টা গরু আছে। আর তোমার ড্রাইভার নাম কি? কইয়া জিজ্ঞাসা করছি, তখন স্বপন দাস কইছে, তে ভেগে গেছে গা। অ্যাকর্ডিংলি এখানে রাস্তাতে আমরা ডিটেইন করছে, অনেক পাবলিকও আইছে, গ্যাদার করছে। আর যেহেতু একদম রাস্তার মধ্যে গরু অনেক কষ্ট পাইতেছে, যার কারণে আমরা এই চেবরি চৌমুহনী থেকে গাড়িটা লইয়া নিয়ে আইছি থানাতে। আচ্ছা। থানাতে আইয়া গরুগুলি সিজ করছে, আর গাড়িটা সিজ করছে, আর জয়েদ আলী, তারা ডিটেইন করছে এবং লিখিত কমপ্লেন দিয়ে দিছে। আচ্ছা। ওনার বাড়ি কোন জায়গাতে? জয়েদ আলী। জয়েদ আলী বাড়ি হইছে তারাপুর। আচ্ছা, আচ্ছা। কজনরে পাইছেন আপনার গাড়িতে? গাড়িতে একজন পাইছে। আচ্ছা, আচ্ছা। ড্রাইভার কি আছে না ভাগছে? ড্রাইভার ভাগছে। আচ্ছা, আচ্ছা, আচ্ছা। ঠিক আছে। Within short time we will apprehend him in this case connection. আচ্ছা। কয়টার সময় মানে ইয়ে করা হয়েছিল? আনুমানিক টাইম 3টার সময় যখন ঘটনা ঘটছে এরকম। Yang tei khaksa phaising patimungno tei teibo sawi mankha hor andaro Photikrai amchaini musukni mafia rok abo hai kheno chaya lama twi khe baniya khlaiwi tongo hwnwi. Abono twiwino swngmung achaijak a baniya rok sabo khlaiwi tong hwnwi. Malkhungni driver no simi romkhe ongla hwnwi a patimungo kwrwngjak tongnai rokno romnani nangnai hwnwi. Abo hai patimungno nugwi Photikrai amchaini lukurok tei siring siring tongya hwnwi bo sakha amchaini lukurok. Abo hai kheno patimungo tei sabo sabo kwrwngjak tong abono twiwi chaitugwi naitugmungo ongkhorjak Photikrai thanani police. Bureau Report, Chini Khorang. Koktisalo Chorilam Bonkumari amchaini Subroto Debnathni nogo naitugwi mankha kaisar bike tei khungsa scooty malkhung. Aboni yagulono nokni nokphang Subroto Debnathno arrest khlaikha Bishalgarh thanani police. Tangsalo bono dorbar nogo tisanai police. Patimungno twi koktwmani bisingtwi sawi mankha, laithangnai 19 March salmario Chorilam hatini simi Joel Hussain mungwi khoroksa siklani bike kwmamani koksul samung rwjakmani Bishalgarh thanao. A patimungono mankha kaisar bike tei khungsa scooty malkhung. Patimungno twi Bishalgarh thanani police Subroto Debnathni thani joto bike scooty ni document nainani naikha hwnkhe phunugwi manliya hwnwi sakha. Tei sawi manliya boroni tubujakha a bike rok. Aboni yagulo a bike tei scooty ni logio nokphang Subroto Debnathno romwi tubukha Bishalgarh thanao. আজকে বিকালবেলা আমাদের চরিলাম আড়ালিয়া জুয়েল হোসেন নামে একটা ছেলে আমাদের এখানে থানাতে এসেছে। তার একটা পালসার বাইক আছে, TR 07 E 8965, 220, black colour. তার বাইকটা মার্চ মাসের 19 তারিখ চরিলাম যে মেলা হয়েছিল, মেলার থেকে চুরি হয়েছে। তো সে আমাদের কাছে আর জানায়নি। দীর্ঘদিন সে অনেক খোঁজাখুঁজি করেছে। আজকে সে আমাদের থানাতে আসে। আসার পর সে একটা কমপ্লেন দেয় যে তার বাইকটা চুরি হয়েছিল এবং সে আরও জানতে পারে আমাদের এখান থেকে আরও কিছু বাইক এলাকা থেকে চুরি হয়েছে এবং তার বাইকটাও চুরি হয়েছে। তো সে পাশাপাশি আরেকটা ইনফরমেশন আমাদের সাথে সাথে শেয়ার করে যে চরিলামে সুব্রত দেবনাথ, চরিলাম বাজারের কাছে বাড়ি, ওনার বাড়িতে তার বাইকটা দেখা গেছে যে লুকিয়ে রাখা হয়েছে বলে। তো এই খবরের বেসিসে আমরা থানার অফিসার, আমাদের একটা টিম, আমরা ওর বাড়িতে পাঠাই এবং ওখানে সার্চ করার পর ঘরে যে বাইকটা চুরি হয়েছিল, TR 07 E 8965, সেটা সহকারে মোট টোটাল নয়টা বাইক আমরা ওনার ঘর থেকে রিকভারি করতে পারি। তো ওনাকে যখন বাড়ির মালিক যে সুব্রত দেবনাথ, বাবার নাম মৃত সাধন দেবনাথ, নর্থ চরিলাম, ওনাকে জিজ্ঞেস করার পর যে এই যে টোটাল নয়টা বাইকের মধ্যে আটটা বাইক আর একটা স্কুটি, এগুলার মানে কিভাবে ওনার বাড়িতে আসলো, কোথা থেকে আসলো, উনি আমাদের এই ব্যাপারে কোনো সদুত্তর দিতে পারেনি। তো এখন আমরা সবগুলা বাইক এবং স্কুটি আমরা থানাতে নিয়ে এসেছি। আমরা একটা চুরির কেস নিয়েছি, সেটা তদন্ত করে দেখব এবং বাকি যে বাইকগুলো আমরা রিকভারি করেছি সেগুলো স্ক্রিন রিপোর্ট দেখে আমরা মালিকদেরও ডাকাবো এবং বিভিন্ন থানা, যে আমাদের ত্রিপুরা আরও থানা আছে, সবাইকে আমরা মেসেজ দেব যে কোথায় এই ধরনের বাইকগুলো চুরি আছে কিনা, সেটাও আমরা দেখব। তো আমরা আপাতত কেস নিয়ে সুব্রত দেবনাথকে আমরা অ্যারেস্ট করেছি। আমরা কালকে কোর্টে পাঠিয়ে আমরা পুলিশ রিমান্ড চাইব। একটা চুরির কেস নিয়ে আমরা তদন্ত শুরু করেছি। স্যার, একটা জিনিস শোনা যাচ্ছে যে এর মধ্যে কিছু বাইক নাকি উনি সুদে টাকা দিয়ে এগুলো বন্ধক রেখেছেন, এই ধরনের কি কোনো নথি বা কিছু পাওয়া গেছে আপনাদের? না, এটা আমিও শুনতে পেরেছি, উনি কিছু বলেছে, কিন্তু এই যে যদি এমন বিজনেস থাকতো তাহলে উনি, আমি জিজ্ঞেস করেছি কোনো এগ্রিমেন্ট করে আপনি কাউকে কোনো টাকার বিনিময়ে কিছু দিয়েছেন কিনা, উনি সদুত্তর কোনো উত্তর দিতে পারেনি। উনি বলেছে আমার কাছে কোনো এগ্রিমেন্ট এমন কিছু নেই। Aboni yagulo kaisa dorbar yago naharwi patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk Bishalgarh thanani police. Tangsalo Subroto Debnano dorbar nogo tisanai hwnwi sakha police. Bishalgarhni simi Jiboni kokthum, Chini Khorang. Koktisalo Secretariat o kaisa kokthum panda khlaijakha, manjakha hukbar montri Ratan Lal no khobwi tei kubun adongrok. Aswk kokthum pandani bisingtwi kok sanani thangwi hukbar montri Ratan Lal Nath sakha, hakotorni montri bokhorok PM Surya Ghar Muft Bijli Yojana hasteo phaiphuruni simi lukurok sep sap manmanino twi dalbidal nangkukmani koklam sawi khwnarwkha. Aboni yagulo chwngpherangno twi dalbidal koklam sawi khwnarwkha hukbar montri Ratan Lal Nath. Aboni yagulono chwngpherang sep naharwi manai tei chwngpherang bedekno twiwi bo dalbidal sep sap naharjagwi tongo hwnwi. Abono twino dalbidal sibir sengwi tongkha hwnwi sakha hukbar montri Ratan Lal Nath. যেটা পিএম সূর্যঘর মুফত বিজলি যোজনা, এটা আপনাদের জানার জন্য বলছি। এরকম একটা প্রকল্প দেশের প্রধানমন্ত্রী এনেছে, আপনারা কল্পনা করতে পারবেন না, মানে অ্যাসেসই করতে পারবেন না এটা কী জিনিস। একদিকে আমার বিদ্যুৎ জীবনে আর আমার অভাব হবে না, দুই, আমি বিদ্যুতের পয়সা দিতে হবে না, তিন, আমি বিদ্যুৎ উৎপন্ন করতে পারবো নিজে, আমি পালাটানার জন্য ওয়েট করতে হবে না, রুখিয়ার জন্য ওয়েট করতে, আমার বিদ্যুৎ আমার ঘরে বসে উৎপাদন করব, আমার ঘরে বসে উৎপাদন করব। এবং আমি যদি বেশি উৎপাদন করি, বিদ্যুৎ নিগম আমাকে উল্টো পয়সা দিবে। আপনারা জানেন, এর মধ্যে, এটার জন্য আজকে আপনাদের ডেকেছি, এর মধ্যে এই প্রথম ত্রিপুরা রাজ্যে 70 জন গ্রাহক, 70 জন গ্রাহক তারা কত টাকা পেয়েছে? হ্যাঁ, 70 জন গ্রাহক 30,902 টাকা পেয়েছে। এর মধ্যে আমিও পেয়েছি। আমি, যারা যারা পেয়েছে দেখবেন, আমার বিল উঠতো কত? যেদিন আমি লাগিয়েছি, এর আগের মাসে বিল উঠেছিল 8,726 টাকা। Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Haino hai kisa misa rang manthaino twi butok khlaijakha phatar hasteni it bata o samung khlainai khoroknwi lebar. Patimung Belonia thanani bisingo khopjak Sunaisori amchaio. Koktisalo butok khlainairokni mungwi thanao khlaijakha FIR. Patimungno twi koktwmani bisingtwi sawi mankha, Assam hasteni tongnai a bwrwi tei bini nokni bororok Beloniani Dokhin Sunaisori amchaini Uma it bata samung khlaio hwnwi. Hate boromno it batani rang mankha hwnkhe rwui rwo hwnwi sakha a samung khlainairok. Haiphano se phalnokni nokphangrok borokni mungwi khatao kwbang kwbang bill swi tono hwnwi koksilsamung kasakha. Borok a amchaini khoroksa Shibu Mojumdarni phalnogo baki chao hwnwi koktwmani bisingtwi sawi mankha. A patimungno rwgwi Shibu Mojumdarni nokni bororok bai butok khlaijakha khoroknwi lebar hwnwi koktwmani bisingtwi sawi mankha. বাড়ি কোনখানে? বাড়ি আসাম, মণিপুর ডিস্ট্রিক্ট। আজকে থানাতে কেন এসেছো? থানাতে এসে মানে আমরা উমা ভাটায় কাজ করি। কোনখানে এটা? হ্যাঁ? উমা ভাটা কোনখানে এটা? এই যে সোনাঝুরি, দক্ষিণ সোনাঝুরি। আচ্ছা। উমা ভাটায় কাজ করি। বাবু লোক দিছে। বাবু লোক দিছে, বাবু ধরে ঘরে গেছে এখন। ধরেন এই দোকানে, দোকানদারে বাকি দিছে লোকের কাছে। আমরা একবার বাকি ক্লিয়ার করছি। বাকি ক্লিয়ার করার পর দোকানদারে কইছি যে দোকানদার বাকি সাকে দেন না, এইসব কিন্তু যদি বাকি দেন তো আমরা এসব বুঝতাম না। তো বাকি সাকে সব ক্লিয়ার করছি, অখন সারা লোক গেছে গা। হিসাব টিসাব করছে, কেউ গেছে, কেউ দেয়া গেছে, কেউ ভাগ্যে গেছে গা। ওখানে তো আমরা তো ওখানে লোক অন্য জায়গায় খাই গেছে, এই কারণে আমরা ধরে মারছে, আমার বোনের মারছে, আমার বউর, আমার মারে, সবাই ধরে মারছে। মোবাইল চোবাইল টানি লয়ে গেছে গা। আমার বোনের মোবাইলটা বুকের ভিতরে রাখছিল, এখান থেকে টাইনে মোবাইল বাইর করে লয়ে গেছে গা শিব। এই নাম কি যে করছে? নাম তো শিব দত্ত না? শিব দত্ত আর সাগর দত্ত। তারা কি করে পেশায়? হ্যাঁ, তারা ধরুন এই দোকানে, তারা দোকানে। দোকানে তারা নামে, দোকানের ভিতরে মদ পাবেন, গাঁজা পাবেন, সব কিছু বেচে, এরা লোকের কাম নষ্ট হয়, সব সময় তারা ডেকে রেখে এইসব খাওয়ায়। খাওয়ায়, আর এখন কাম যেন লোকে তো দিতে পারছে না, সবাই তো বাকি গেছে না, এই টাকার জন্য আমরা দিচ্ছি। দোকানে শিব দত্তর? হ্যাঁ, শিব দত্ত। উনি মারছে? হ্যাঁ, মারছে। তারপরে মারছে, অফিসে ধরতে আমরা হিসাব করতেছি অফিসের ভিতরে। এখান থেকে ডাকিয়ে আনছে বাইরে। বাইরে আওয়ার লগে লগে আমরা দৌড়ে আনাইছি। দৌড়ে কেন আমরা টাইনে লইয়ে যেতেছে, বান্ধি রাখতে বলে আমরা। দা লইয়া দৌড়ানি দিছে। হ্যাঁ, লাঠি একটা লইছে আবার। আমার বোনের মারছে, আমারও মারছে। হেতের বউ আছে, হেতের বউ আমার মারছে। এখন তোমরা কি চাইতেছো? আমরা চাইছি যে আমরা এটা ইনসাফ লাগে। আমরা ন্যায় চাই এটা। হেতারা ওভাবে করে, আরেকবার বিহারি লোকেরা বলে গাছের লগে বাইন্ধা খুব মারপিট করছে তারা। আমরা কথা শুনছি। Paithago patimungno twi koktisalo thanao thangwi botok khlainairokni mungwi FIR khlaikha botok khlaijaknai nukhungni bororok. Patimungno twi tabuk tamo saktharmung naharno abo jorano kok sanai. Bureau Report, Chini Khorang. Koktisalo Tripura Working Journalist Association ni District Conference panda khlaijakha Sipahijola o. Manjakha State Committee President Bijoy Pal, State Committee Secretary Sunil Debnath no khobwi tei kubun adongrok. Aswk Sipahijola, Jompuijola, Bishalgarh, Sonamura o kaitham bwkhak sini association ni member rok phai manjakmani nukjakha. Abo hai kheno aswk khorok 11 bororokno twiwi kwtal committee khajakha. Kwtal committee ni tangphang wngkha Ajoy Pal, tangphang yakchu wngkha Naresh Das, achukphang wngkha Debashish Dotto, yakchu achukphang wngkha Shiv Charan Debbarma, treasurer wngkha Jibon Saha tei committee ni member wngkha Jyotirmoy Saha, Bhabatosh Ghosh, Somir Bonik, Sumit Debbarma, Biswajit Laskar tei Abhijit Bardhan. Aboni yagulono pandani paithago rwngsrwngnairokno bakjakha manwi khwnwi. Tripura working journalist association সারা রাজ্যেই আমাদের সাংগঠনিক পরিক্রমা চলছে। আমরা 1 মে পশ্চিম জেলা কনফারেন্স করেছি। আজকে আমরা সিপাহীজলা জেলা সম্মেলন করলাম। এর একটাই উদ্দেশ্য হচ্ছে প্রথমত আমাদের সংগঠনকে মজবুত করা, এবং আপনারা জানেন যে সারা রাজ্যে আমাদের সংগঠন সবথেকে বড় সংগঠন, পুরনো সংগঠন। আমরা সাংগঠনিক পদ্ধতিতে বিশ্বাস করি। একেবারে তৃণমূল পর্যায়ে যে সদস্যরা আমাদের আছেন, বার্তাজীবীরা, তাদের নিয়েই আমরা কাজ করতে চাই। এই কারণেই আমরা জেলা সম্মেলনগুলো করছি। তা একটা হচ্ছে পেশাগত মান উৎকর্ষ বিধান, মানে যাতে মান আমাদের বাড়ে কাজের ক্ষেত্রে। দ্বিতীয়ত ক্ষেত্র হচ্ছে যে আমাদের কিছু সামাজিক দায়বদ্ধতা আছে, সেই সামাজিক দায়বদ্ধতা আমরা পালন করতে চাই। যেমন আজকে অনুষ্ঠানে আমরা শুধু সম্মেলনই করিনি, এই সিপাহীজলার যে পড়ুয়ারা আছে, আমাদের সাংবাদিকদের বাড়ি, যারা ছোট্ট পড়ুয়ারা স্কুলে যায়, তাদেরকে আমরা শিক্ষা সামগ্রী দিয়েছি। এটা আমাদের সারা রাজ্যেই চলছে। আগামী জুন মাসের 8 তারিখ আমরা আগরতলায় আমরা সাংস্কৃতিক কর্মকাণ্ড করব। আমরা কবি সিদ্ধান্ত নিয়েছি। সেগুলো হচ্ছে আমরা চতুর্থ স্তম্ভের দায়িত্ব পালনের পাশাপাশি সামাজিক যে কর্তব্য আছে, আমাদের যে দায়িত্ব আছে সমাজের জন্য, শিক্ষা, সংস্কৃতি, সবকিছু বিকাশের জন্য, অর্থনৈতিক বিকাশের জন্য, তার একটা দায়িত্ব আমরা পালন করছি। তারই অঙ্গ হিসেবে আজকের এই সম্মেলন এবং শিক্ষা সামগ্রী বিতরণ, সেটা আমাদের চলবে। একটা প্রক্রিয়া চলছে, শুরু হয়েছে। আমাদের পরবর্তী যে রাজ্য সম্মেলন আছে, সেই পর্যন্ত আমরা এই কাজগুলো করব। Bishalgarh ni simi Jiboni kokthum, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei haktorni koktwma tubui phai tongo lenglamani yagulo. Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Haino hai Lephunga thanani twi dulmungwi Gautam Biswasni nogo raid khlai mankha 6 kg siri kwran tei 39 bottle cough syrup. Paithago Gautam Biswasni mungwi NDPS Act kerongo khlaijakha FIR. Patimung Rangatiya amchaio. Haino hai musuk twijak khungsa Bolero malkhungno kasukha amchaini lukurok tei Photigrai thanani police. A malkhungo mankha makchisa musuk, patimung Photigrai thanani Chebri Chomni amchaio. Koktisalo Chorilam Bonkumari amchaini Subroto Debnathni nogo naitugwi mankha kaisar bike tei khungsa scooty malkhung. Aboni yagulono nokni nokphang Subroto Debnathno arrest khlaikha Bishalgarh thanani police. Koktisalo Secretariat o kaisa kokthum panda khlaijakha, manjakha hukbar montri Ratan Lal Nath no khobwi tei kubun adongrok. Koktisalo Secretariat o kaisa kokthum panda khlaijakha, manjakha hukbar montri Ratan Lal Nath no khobwi tei kubun adongrok. Haino hai kisa misa rang manthaino twi butok khlaijakha phatar hasteni it bata o samung khlainai khoroknwi lebar. Patimung Belonia thanani bisingo khobjak Sunaisori amchaio. Koktisalo butok khlainairokni mungwi thanao khlaijakha FIR. Tabuk koktwma sukrubwi. Amchaini lukurok rang rina hwnwi uanamasingcha khe chwngphrengni transformer no yakarwi tonkha. Abo bai chwngphreng nangwi thwinani nangkha masa musuk. Patimung Chelagang thanani Ashrampara amchaio. Patimungno twi teibo dalbidal kok silsamung kasaka, teibo sai mankha amchaini transformer hao berajak hwnwi. Abo bai thwikha masa musuk. Phiyaba abo hai patimungno nugwi uanalaijak tabuk Chelagang thanani Ashrampara amchaini lukurok. Amchaini lukurokni thani rang manya hwnwi se chwngphrengni samungno samung yakarwi tonijakmani mangpili kasai phaikha. Abo hai kheno kha khamjakmani kok sakha amchaini lukurok. Do icche do 3 mas dhurine madi joga age, se test meter bo, kuno do guro garayo, jare jini bai beran, eno do bagan sagan age, hanjaba hure, se hanjaba hure test meter bo age. Ke do guro gara judi icche na guro, iye guro bo bacche de. Judi bobisot guro bo no bajine, judi guro baji da ki obosta olo? Judiyo Ami do je hinang olo thanangan Samol Babu, Samol Das o thanangan Samol Das. Samol Das engineer nai? Engineer. Do tha ghor olode 14 gat. Do ek suri ghor ne o iyan de 14 gat. 14 gat oi do. Te tar do hanjaba ore ek bigha do ama Asaram bara do ekkena te do 23 meter bo ugure tuli dibar dorkar age. Osubida bolte kuno do guro gara jara jini pai beran. Ke do guru dokkene oto manujo thebarong guro gara obuj. Jemon guru sob oyo obuj. Te guro gara do obuj sidikken. Thik sidikken gurinei judi bajonni guro gara poros kale tar hi obo? Ami do dabi sede bolte Samol. Bureau Report, Chini Khorang. Koktisalo Parcel Cargo Express train malkhung inauguration khlaijakha. Manjakha North East Frontier Railway DRM Somit Luhani, Senior DCM Amitabh Kumar Mishra no khobwi tei kubun adongrok. Aswk Parcel Cargo Express train malkhung inauguration khlaijakha. A train malkhung cholinai Agartala ni simi Sanwel jora. Ribbon rawi kwtal rel malkhung no chengwi rwkha pandao manjaknai narwairok. Asalni pandao manjakha North East Frontier Railway DRM Somir Lohani, Senior DCM Amitabh Kumar Mishra no khobwi tei kubun adongrok. सालों से रेल का व्यापार करती है। Pan India basis पे हम वीपीयू, लीज्ड और इंडेंट दोनों बेस पे चलाते हैं। कश्मीर से कन्याकुमारी तक, नॉर्थ से साउथ तक और ईस्ट से वेस्ट तक हमारी कंपनी हर एक स्टेशन पे लीज और इंडेंट ट्रेन चलाती है। हम रोड के कंजप्शन को मैक्सिमम चाहते हैं कि ट्रेन के थ्रू ढुलाई हो, जिसमें कार्बन भी बचती है, पॉल्यूशन कम होता है, time bound delivery देते हैं अपने कस्टमर को और अच्छी से अच्छी सेवा प्रदान करते हैं अपने कस्टमर को। ये हमारी कंपनी का लक्ष्य है। अभी त्रिपुरा में क्या? अभी त्रिपुरा से हमने एक नई ट्रेन स्टार्ट करी है, जो अगरतला से होके भांगा रुकेगी, भांगा के बाद मिर्जा गुवाहाटी रुकेगी, उसके बाद रंगापानी रुकेगी, उसके बाद रामपुर में रुकेगी, रामपुर के बाद दिल्ली पटेल नगर और उसके बाद पंजाब में साने। ये किस चीज का ट्रेन? ये लीज ट्रेन है, जो हर एक संडे को यहाँ से चलेगी। इसमें अगरतला में एक व्यापार का नया ये शुरू हो जाएगा कि जो अभी अगरतला से ट्रक मूवमेंट कम हो रहा है, जैसे हमारे रबड़ व्यवसायी हैं या प्लाईवुड वाले हैं और भी जो भी व्यापार है, वो नॉर्थ से सीधा हमारे दिल्ली से जुड़ जाएगा ट्रेन के माध्यम से। इस ट्रेन की 4 दिन की फ्रीक्वेंसी है, यहाँ से संडे को चलेगी, थर्सडे को ये पंजाब पहुंच जाएगी और वहां से फ्राइडे को चलेगी, ट्यूसडे को यहाँ आ जाएगी। वीकली एक चलेगी? वीकली एक चलेगी। आपका शुभ नाम? संजय शर्मा। अभी ये जो चालू हो रहा है, इससे त्रिपुरा जो व्यवसायी है, उन लोगों को क्या फायदा होगा और क्या क्या मिलेगा? त्रिपुरा के व्यवसायियों को फायदा मिलेगा कि जो वो अभी अपने माल को दिल्ली एनसीआर के मार्केट में सुचारू ढंग से नहीं भेज पाते हैं, वो रेल के माध्यम से समय पे पहुंचाया जाएगा। तो जब रेल के माध्यम से समय पे व्यापारी का माल वहां पे सप्लाई होगी, तो उनका व्यापार बढ़ेगा। चाहे वो पार्ट लोड दें या फुल लोड दें, हम पार्ट लोड भी लेंगे, फुल लोड भी लेंगे और इस ट्रेन के माध्यम से उनको दिल्ली में अच्छी से अच्छी सेवा प्रदान करेंगे। कितने दिन लगेंगे वो त्रिपुरा से? Rajakhor Aguli ni simi Pranamni kokthum, Chini Khorang. Haino kisaswk bithi phalnogo pharmacist kwrwi twtwi no phalnogo bithi phalmani koksil samung kasaka. Abo hai patimung patikha Santi Bazar bwkhasteo amchaio. Patimungno twi koktwmani bisingtwi sawi mankha, bithi phalnogo pharmacist kwrwi twtwino certificate bai simi bithi phaljagwi tongo hwnwi. Phalnogo tongnairok doctor rwmani bithi rwde rwya, kubun juda juda bithi de rwui tongkha, aborok mungsa siya hwnwi. Abo hai patimungno nukjakha Santir Bazar bwkhakseni kisaswk bithi phalnogo. Abo hai dal bidal koksil samungni yagulo tamo saktharmung naharno abo jorano kok sanai. হসপিটালে রাত্রে ইমার্জেন্সি পরিষেবা। হ্যাঁ। কার দোকান, ওষুধ দোকান কার খোলা? আমার। আপনার? হ্যাঁ। কিভাবে দেখা যাচ্ছে আপনার দোকান দেখুন? এখানে টেবিল দেওয়া আছে, হ্যাঁ। আপনি ভেতরে ঘুমাচ্ছেন। হ্যাঁ। কেন দোকান? কে, দোকান কি 24 ঘন্টা খোলা রাখতে হবে? হবে না? মানে রাত্রেবেলা আমার কোনো রেস্টের কোনো দরকার নেই। হ্যাঁ? রেস্টের কোনো দরকার নেই। আপনার মেডিকেল শপ তো? হ্যাঁ, রেস্টের কোনো দরকার নেই। মেডিকেল শপ তো? আমার কোনো, না, মেডিকেল শপ মানে আমি মানুষ না। 100 বার হতে পারে। হ্যাঁ? 100 বার হতে পারে। মানুষ না, মানে আমার কোনো রেস্টের দরকার নেই। আপনার ফার্মাসিস্ট তো, ফার্মাসিস্টের দোকান তো? হ্যাঁ। আপনি এখানে ফার্মাসিস্ট? না। কে আপনি? আমি কর্মচারী। হ্যাঁ? কর্মচারী। আপনি কিভাবে ওষুধ দেবেন দেখান, কিভাবে ওষুধ দেবেন? রাত্রে কোনো একটা লোক যদি আসে, আপনি কিভাবে ওষুধ দেবেন দেখান। আপনার লাইসেন্স আছে? হ্যাঁ? আপনার নাম কি? আমার নাম গোবিন্দ দেবনাথ। ঠিক আছে? দোকানের মালিকের নাম কি? প্রশান্ত মজুমদার। ঠিক আছে, আমি মালিকের ফোন করে ফোন করুন। হ্যাঁ। ফোন করুন। আপনি কিভাবে ওষুধ দেবেন? হ্যাঁ। আপনি ফার্মাসিস্ট? হ্যাঁ, ঠিক আছে। ফার্মাসিস্ট ছাড়া আপনি এভাবে কিভাবে দোকানে থাকেন? কোন দোকানের ফার্মাসিস্ট রাত্রে থাকে? হ্যাঁ? এখানে কোন দোকানের ফার্মাসিস্ট রাত্রে থাকে? আজকে রাত্রে কার ডিউটি? আজকে রাত্রের কথা কইতাছি না। আমি আজকে রাত্রের কথা বলছি। আমি রেগুলার রাত্রে। Santirbazarni simi Bikramni kokthum chini khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei haktorni koktwma saimana bagwi choye naitongdi chini khorang. Khulumkha joto Tripura hasteni lukurokno. Bisi borom borom no boiso tei senani kwcharo phaio Baba Goria. Baba Goria phaimani salno rwgwi Swarna Kumar Jewellers bwkhaktwi joto lukurokno mala kaham tei hamjakma yaphaio. Baba Goria jotoni nukhungo maiphar kuphang kwlangwi hamya chaya twlangwi thango. পরিবর্তে 100% সোনার মূল্যে নতুন গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার, 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন, আপনার চেয়েও আপন। স্বর্ণকমল। নমস্কার। নববর্ষ আমাদের সংস্কৃতি ও ঐতিহ্যের একটি গর্বিত উপলব্ধি, যেখানে আমরা পুরাতনকে সম্মান জানিয়ে নতুনকে স্বাগত জানাই। এই নতুন বছরের সূচনায় আমি প্রার্থনা করি, আপনাদের প্রত্যেকের জীবনে আসুক সুস্বাস্থ্য, মানসিক শান্তি ও সর্বাঙ্গীন সমৃদ্ধি। আমরা বিশ্বাস করি, একটি উন্নত সমাজ গঠনের অন্যতম শর্ত হল দায়িত্বশীল উদ্যোগ ও আন্তরিক সহমর্মিতা। আপনাদের শুভকামনা, সহযোগিতা এবং আস্থাই আমাদের প্রেরণা ও শক্তির উৎস। আসুন, এই নববর্ষে আমরা সবাই মিলে এক ত্রিপুরা, শ্রেষ্ঠ ত্রিপুরা গঠনের প্রতিজ্ঞাবদ্ধ হই। আবারও লংতরাই পরিবারের পক্ষ থেকে সমগ্র দেশবাসীকে নববর্ষের আন্তরিক প্রীতি, শুভেচ্ছা ও অভিনন্দন। নমস্কার। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival. শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। নমস্কার। রাজ্যের ঐতিহ্যবাহী বিজু উৎসব, গড়িয়া উৎসব, বৈশু উৎসব এবং বাংলা নববর্ষ উপলক্ষে আমি সকল রাজ্যবাসীকে শুভেচ্ছা ও হার্দিক অভিনন্দন জানাচ্ছি। চিরাচরিত এইসব উৎসব উদযাপন আমাদের পরম্পরাগত ঐতিহ্যের এক একটি ধারা। উৎসব উদযাপনের মধ্য দিয়ে আমাদের নিজস্ব রীতিনীতি, ধর্মীয় বিশ্বাস, কৃষ্টি ও বর্ণময় সংস্কৃতির প্রকাশ ঘটে, যা আমাদের আগামী দিনের সম্প্রীতি ও একাত্মতাকে সুদৃঢ় করে। সকল জাতিগোষ্ঠীর মানুষ উৎসবের এই আঙিনায় ভবিষ্যতের জন্য সুখ, শান্তি ও সমৃদ্ধির প্রার্থনা জানায়। আমাদের ঐক্য ও সংহতির বার্তা রচিত হয় সকলের এই প্রার্থনার মধ্য দিয়ে। পুরাতনকে পাথেয় করে আগামীকে বরণ করার চিরাচরিত রীতি আবহমান কাল ধরেই চলে আসছে। প্রতিটি নতুন বছর আমাদের কাছে নতুন নতুন প্রত্যাশা নিয়ে আসে। নতুন বছর 1432 বঙ্গাব্দ সকল রাজ্যবাসীর জীবনে সুখ, শান্তি ও সমৃদ্ধির বার্তা নিয়ে আসুক। আমি রাজ্যের জনগণের সুস্থতা, সমৃদ্ধি ও সফলতা প্রত্যাশা করছি। সকলকে আবারও নববর্ষের হার্দিক শুভেচ্ছা, অভিনন্দন, নমস্কার। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে